불꽃과 장작. 어느 날 제자가 부처님께 물었다. 스승님, 화가 나면 걷잡을 수 없이 커집니다. 부처님이 모닥불 앞에 앉아 말씀하셨다. 이 불을 보아라. 제자가 답했다. 활알 타고 있습니다. 부처님이 장작 넣기를 멈추셨다. 시간이 지나자 불이 점점 작아졌다. 이제는 어떤가? 불이 꺼져가고 있습니다. 부처님이 자비로운 미소를 지으며 말씀하셨다. 불은 장작이 있어야 탄다. 장작을 넣지 않으면 저절로 꺼진다. 분노도 마찬가지다. 화나는 생각이 장작이다. 계속 화나는 생각을 하면 분노가 커지고 그 생각을 멈추면 분노가 사라진다. 분노는 우리가 계속 장작을 넣어주기 때문에 타오르는 것입니다. 당신은 지금 어떤 장작을 넣고 있나요?